আমার অউ এতিম বাইচ্চাইন্তর মুখেদি চাইয়া রমজান মাসর খাতিরে আপনারা যা পারইন আমার অউ ভিডিওটা একবারতা শেয়ার করউক্কা আপনারা। 1 টেকা আগু যুদি দিতে পারইন না, তবু ভিডিওটা একবারতা শেয়ার করউক্কা রমজান মাসর খাতিরে। অতা দি ফতা খাইছি, খাইছি, খাইয়া এখন জুয়া করছি। এখন বর্তমানে ভাত রান্ধিছি, আর আবো পর্যন্ত তরকারি রান্ধতাম কুন্তা নাই। অলা নিরবস্তা অইয়া আমি আপনারার গেছে আত বাড়াই। আসসালামু আলাইকুম। আপনারা দেখউক্কা, আমার অতা কুটি কুটি বাইচ্চাইন থইয়া তারার বাপ মরি গেছইন, আইজ 40 ফুরিয়া আইজকু 3 দিন অইছে। আপনারা সারা দেখউক্কা, আমার অউ বাইচ্চাইন কুন্তার মুখেদি চাইয়া থুড়া দয়া খান করিয়া আমারে থুড়া দেউক্কা। আইজ রমজান মাসর খাতিরে ফরজ রোজা মুখো লইয়া কইয়ার, রোজা মাসর খাতিরে আপনারা ফিতরা, লিল্লা, জকাত যা পারইন, যার যেলা অসিয়ত আনমান আমারে দিয়া কুলাউক্কা, আমার অতা বাইচ্চাইন কুন্তার মুখেদি চাইয়া। আইজকু বিয়ালকুরর ইফতার যেন করতাম যেন, এক জরা খাইবার কুনু বস্তু নাই। অউ তুর দি কলা দি খালি ফতা খাইছি। তুর আর কলা দি আর মটর দি, তুর দি অতা একলগে রানছি খালি। অতা দি ফতা খাইছি খালি, খাইয়া এখন জুয়া করছি। এখন বর্তমানে ভাত রান্ধিছি, আর আবো পর্যন্ত তরকারি রান্ধতাম কুন্তা নাই। অলা নিরবস্তা অইয়া আমি আপনারার গেছে আত বাড়াইছি। অনুরোধ করি কইয়ার, আপনারা যা পারইন, যত টেকা পারইন, আমার দেশবাসী, বিদেশবাসী, বাপ ভাইয়াইন্তরে কইয়ার, যা পারইন আমারে দিয়া কুলাউক্কা। আল্লায় আপনারারে নেকি দিবা। আর রমজান মাসর খাতিরে আমার অউ বাইচ্চাইন কুন্তার মুখেদি চাইয়া আপনারা একবারতা আমারে থুড়া দেখউক্কা, আমার বাইচ্চাইন কুন, কুটি কুটি বাইচ্চাইন লইয়া বড় অসহায় পড়িয়া। হাতিখালি লংলি সিট।